คุณแม่พรแสวงก็ออกมาเอาหนังสือธรรมะมาอ่าน เป็นของสมาคมสร้างคุณค่าแห่งประเทศไทย แล้วก็ตอนนี้ก็จะเดินกลับบ้าน บ้านที่หาดใหญ่ ยังขายอยู่บ่ ขายหม่าล่า อันนี้กิน อันนี้หม่าล่าเขาแซ่บแซ่บ แซ่บไม่แซ่บ แซ่บอีหลี แซ่บบ่ เจ้าของเพจสองรอบแล้วค่ะ สองรอบ แซ่บจัง แซ่บอีหลี เจ้านี้แซ่บแซ่บแซ่บอีหลี มากินสองรอบแล้ว รอบค่ำๆ แล้วก็รอบดึกๆ เนาะ ไงก็อยากพามาเบิ่ง อัน ปิ้งย่างหม่าล่า แม่ที่ปิ้งย่าง แม่ครัวก็คนเก่าคนเดิมค่ะนี่ เด้อ คุณแม่พรแสวงก็เลยพามา ปิดไข่ อันนี้เด้อของ หมดแล้วเหรอ เอาก็ตั้งเซิงถ่ายอยู่ งั้น